หน้าตี้ใผหน้าตี้มัน อย่าไปก้าวก่ายหน้าตี้กั๋น วัดบางวัดมีตุ๊เจ้าอยู่กุ้มเฒ่าเต๊าต๋าย ตุ๊เจ้าต๋นใดอยู่ก็ได้ เพราะว่าตุ๊เจ้าอยู่ในกองวัดปฏิบัติต๋ามหน้าตี้ของตุ๊เจ้า ศรัทธาก็บำรุงตุ๊เจ้าต๋ามหน้าตี้ของศรัทธา วัดบางวัดตุ๊เจ้าอยู่บ่ได้ เดือนสองเดือน วัสสาสองวัสสา ตุ๊เจ้าจาดดี ศรัทธาบ่ดี ไล่คุยตุ๊เจ้า จ้ำจิหิว่า กั๋นบ่ได้อันนั้นก็เอาอันนั้น กั๋นบ่ได้เอาอันนั้นก็เอาอันนั้น มันบ่ใจ้กองใผกองมัน บ่ใจ้ห้อมใผห้อมมัน หื้อแป๋งใจ๋เอา ตี้กำว่าห้อมหนูก็หื้อหนูไต่ไปเหีย ห้อมในก็หื้อในเตียวไปเหีย ครูมีหน้าตี้เป๋นครู บ่ใจ้เป๋นแม่ก๊า บ่ใจ้เป๋นป้อก๊า บ่ใจ้หาประกั๋นชีวิต เอาเวลาราชก๋านไปทำประโยชน์ส่วนตั๋ว รับรองว่าเป๋นกุ้มเฒ่าเต๊าต๋าย บ่มีก๋านฟ้อง บ่มีก๋านร้องกั๋น ถ้าไปเป๋นแม่ก๊าพ่อง ไปเป๋นป้อก๊าพ่อง เป๋นเจ้าไฮ่เจ้าสวนเหีย เอาเวลาราชก๋านไปใจ๋ใส่กับไฮ่กับสวนเหีย ก็อยู่บ่ได้เมิน เป๋นครูดีบ่ได้ ตกลงว่าต่างคนต่างใค่เป๋นคนดี เจ้าหน้าตี้ตำรวจ ก็ทำหน้าตี้ตำรวจ บ่คดบ่โกง บ่ฉ้อ บ่ฮับสินจ้างรางวัลกับใผ ทหารก็ทำหน้าตี้ของทหาร หน้าตี้ของใผของมัน มันก็หมดเรื่องไปเหีย ห้อมใผห้อมมัน อย่างตี้ป้อออกแม่ออกหันตึงวัน งานอันใดเหมาะสม งานกับวัดกับวา นุ่งชุดขาว เหมาะสม บ่ต้องไปว่ากั๋น เถิงวันศีลวันธรรมนุ่งผ้าขาว ปากั๋นไปทำบุญตักบาตร ขาวเผือกขาวเผือก มันงาม มันเหมาะสม ลองไปใส่ชุดดำ เดือดร้อนละ เป๋นตี้สังเกตของคนทั่วไป งานศพงานซาก ใส่ผ้ากุ้ง ก๋านกุ้งลายเลน ใส่ดอกใส่หยังไปก็เปิ้นก็ว่าหื้อ เปิ้นมีชุดของเปิ้นคือชุดดำ ไว้อาลัยกับเจ้าภาพของงานศพ ถูกต้อง อันนี้เป๋นกำบ่าเก่าเปิ้นว่าไว้เมินแล้วเน่อ ใผจดก็จดไว้ ใผจ๋ำก็จ๋ำไว้ คือจะไปก้าวก่ายงานของกั๋น ทำหน้าตี้ของใผของมัน ถ้าไปก้าวก่ายกั๋นแล้วมันวุ่นวายหมด อย่างเข็มเฮาหยิบผ้าน่ะ ถ้ามันยุ่งแล้วก็ยุ่งไปเหียแล้ว มันเส้นใผเส้นมัน สายใผสายมัน มันไปสะดวกสบาย น้ำก็ไหลต๋ามห้องน้ำ ถนนก็ไปต๋ามไหลต๋ามไปต๋ามถนน ก็น้ำท่วมถนนก็ยุ่งละ หมู่นี้เป๋นต้น ห้อมหนูหื้อหนูไต่ ห้อมในหื้อในเตียว วันนี้ได้เอากำบ่าเก่ามาเสนอปี้น้องตังหลายได้ฟัง คงเข้าใจ๋กั๋นแล้ว ต่อไปจะได้เอาสาระธรรม กำสั่งสอนในตางพระพุทธศาสนา เปิ้นว่าอุปมาแผ่นดิน แผ่นดินตี้เฮาอยู่เนี่ยกับคนดี คนดีนี่เหมือนกับแผ่นดิน ป้อแม่ปี้น้องตังหลายลองฟังลง แต่ว่าตุ๊ลุงเอามาเปรียบกับน้ำ น้ำหยุดนิ่ง บ่กระเพื่อม บ่ขุ่นมัว น้ำมีความเย็นเป๋นปกติ น้ำชำระสิ่งสกปรก น้ำเป๋นสิ่งตี้มนุษย์และสัตว์ต้องก๋าน น้ำไม่มีสิ่งตี้ไม่มีประโยชน์ไปให้แก่ใครๆ มีประโยชน์ทั้งนั้น อันน้ำเน่าน้ำเสียนั้น ตี้เปิ้นถามมาเมื่อลูนนั้น เพราะบ่ใจ้น้ำ ถ้าน้ำแต๊ๆ บ่เน่าบ่เสีย เพราะสิ่งอื่นมาแปลกมาป๋อมมาปก น้ำคลองกับน้ำมันก็ไหลไปหาเปิ้น ก็ทำหื้อสกปรกได้ อันนี้เฮาอู้เถิงน้ำดี น้ำมีประโยชน์ น้ำตี้บ่ดีเฮาบ่อู้ วันนี้ฟังดีๆ เต๊อะ ในกำสอนในตางพระพุทธศาสนานี่ คนดีนี่เหมือนกับแผ่นดิน ป้อแม่ตี้ดีเหมือนกับแผ่นดิน ครูบาอาจ๋ารย์ตี้ดีเหมือนกับแผ่นดิน ลูกตี้ดีเหมือนกับแผ่นดิน นายจ้างตี้ดีเหมือนกับแผ่นดิน ป้อก๊าแม่ก๊าตี้ดีเหมือนกับแผ่นดิน นึ่ง ใครๆ จะเลี่ยรายของอันน่าพึงใจและไม่พึงใจ แผ่นดินก็ยังเป๋นแผ่นเช่นนั้น คือเหมือนกับเดิม บ่ยินฮ้าย บ่ยินดีกับใผ จะเอาของน่าปอใจ๋ บ่ปอใจ๋ แผ่นดินก็ยังคงเป๋นอย่างนั้น คือว่าบ่ยินดี บ่ยินฮ้ายกับใผ คนดีนี่นะ บ่ยกย่อง บ่สรรเสริญใผเกินหน้าเกินต๋าไป เมื่อดีก็มอกว่าดีนั่นแหละ บ่เอาเกินกว่านั้น เมื่อฮ้ายก็บ่เอาฮ้ายเข้าใส่ใผเกินไป แผ่นดินจะเป๋นอย่างอั้น คนดีตึงวันตึงวันนี้ก็ต้องเป๋นอย่างอั้น ยกย่องคนตี้ควรยกย่อง สรรเสริญคนตี้ควรสรรเสริญ บ่ยินดี บ่ยินฮ้ายกับใผ อู้กั๋นง่ายๆ เอากั๋นง่ายๆ ว่าไม่ยินดียินร้าย เอเต๊อะ คุณสมบัติของแผ่นดินนะ ยินดีนักลำไป ยินฮ้ายนักลำไป สอง แผ่นดินปราศจากเครื่องประดับตกแต่ง แผ่นดินปราศจากเครื่องประดับตกแต่ง มันเป๋นจาใดมันก็เป๋นอย่างอั้นนะ คนดีนี้บ่ต้องประดับตกแต่งอย่างเต้าใด มันคงเป๋นแผ่นดินอย่างอั้น สุดแล้วแต่คนอื่นจะเอาไปประดับประดาคนเดียว คนตี้ประดับประดาตกแต่งตั๋วเอง ยกย่องตั๋วเอง อันนั้นยังบ่ใจ้คนดีเตื้อ คนดีแต๊ๆ ตี้เปิ้นบ่ยกย่องตั๋วเอง บ่สรรเสริญตั๋วเอง หมู่ตั๋วเอง คณะตั๋วเอง บ่ยกย่องคนอื่น บ่สรรเสริญคนอื่น เกินกว่าเหตุนำไป ใผใค่หันคนดีก็หื้อผ่อเอานี้ อยู่ซื่อๆ เฉยๆ นะ คนตี้โปรโมตตั๋วเอง สรรเสริญตั๋วเอง ยกย่องตั๋วเอง อันนั้นบ่ใจ้คนดีแต๊เตื้อ จะเป๋นพระสงฆ์พระเจ้าก็จ้างเต๊อะ เป๋นคนบ้านก็จ้างเต๊อะ แผ่นดินนี้ปราศจากก๋านประดับประดา ก๋านตกก๋านแต่ง บ่มี มันเป๋นธรรมชาติคนเดียวมัน สาม แผ่นดินนี้เป๋นของ บ่เป๋นจ้อง บ่เป๋นฮู บ่เป๋นโพรง แผ่นดินนี่นะ บ่เป๋นจ้อง บ่เป๋นฮู บ่เป๋นโพรง คนดีนี่บ่มีตี้ติ บ่มีฮู บ่เป๋นโพรง นอกจากคนอื่นจะเอาไปใส่หื้อ อย่างฮูหนูฮูไหนนี่กา แต่อันน่ะ แผ่นดินแต๊ๆ นี่บ่มีจ้อง บ่มีฮู บ่มีโพรง คนดีๆ แต๊ๆ นี่บ่มีตี้ติ อู้จ๋าอันใดก็ถูกต๋ามศีลต๋ามธรรม บ่ยกย่อง บ่โฆษณา บ่มีฮูติฮูเตียน สุดแล้วแต่คนจะเอาไปใจ๊ หื้อมันเป๋นฮูเป๋นโพรงแต่อั้น แผ่นดินแต๊ๆ นี่บ่มีโพรง บ่มีฮู บ่มีจ้อง ป้อออกแม่ออกลองฟังดีๆ ลอ อันเนี้ยคติในพระพุทธศาสนา บ่ยกย่องตั๋วเก่า บ่ตกแต่งตั๋วเก่า แล้วก็บ่มีฮู บ่มีโพรง อันนี้เป๋นข้อตี้สาม ข้อตี้สี่ แผ่นดินทรงไว้ซึ่งสรรพสิ่งต่างๆ เช่น บ้าน หมู่บ้าน เมือง เป๋นต้น บ่มีก๋านเคียด บ่มีก๋านคร้าน บ่ขี้เกียจ บ่ขี้คร้าน คือหมายความว่าใผจะเอาหยังไปตั้ง ก็ตั้งบนแผ่นดินนั้นน่ะ งามปานใดก็อาศัยแผ่นดินอยู่ คือเป๋นบุคคลตี้บ่กึ๊ดเอาบุญเอาคุณหยังกับใผ แป๋งปราสาทห้าจั๊นหกจั๊นก็ตั้งบนแผ่นดินนั้นน่ะ แป๋งตึกเป๋นร้อยจั๊นปันจั๊นก็ตั้งบนแผ่นดินนั้นน่ะ บ่เรียกร้องเอาบุญคุณหยังกับใผ คนดีนี่คือคนตี้บ่เรียกร้องเอาหยังกับใผ ทำไปบ่หวังผลประโยชน์กับตั๋วเก่า คือหมายความว่าทำอะหยังลงไปเปื้อประโยชน์ส่วนรวมตังนั้น บ่หันแก่ตั๋ว บ่หันแก่ได้ ใผจะเอาตั้งเอาหยังมายองก็ยองแผ่นดินนั้นน่ะ นา อย่างอั้นน่ะ งามปานใด อย่างใดอย่างใดก็ยองแผ่นดินอยู่ เลอเลิศปานใดก็ยองแผ่นดินอยู่ อาศัยแผ่นดินอยู่ อันนี้เปิ้นฮ้องกั๋นว่า ซองไว้ซึ่งสรรพสิ่งต่างๆ แป๋งวิหาร แป๋งโบสถ์ แป๋งศาลา เสี้ยง 9 ล้าน 10 ล้าน ก็ยองบนแผ่นดินนั้นนะ คนดีนี่คือคนตี้สามารถผิดลูกศิษย์ลูกหาออกไปเป๋นคู่เป๋นคนดีได้ บ่เรียกร้องหาผลประโยชน์หยังกับใผ เลี้ยงลูกมากี่คนกี่คน บ่อ้างเถิงบุญคุณตี้ได้เลี้ยงลูกเลี้ยงเต้ามา เหมือนกับป้อกับแม่ตี้บางรายยังเซาะตี้บ้านตี้จองไฮ่นาสาโทไว้หื้อลูกโดยแถม บ่อ้างเถิงบุญคุณได้เลี้ยงมา ป้อแม่บางคนยังอ้างเถิงบุญคุณนักล้ำไป และเลี้ยงสูมาเดือดร้อนอย่างอั้นอย่างอี้ แต่ป้อแม่ตี้ดีๆ ตี้เปิ้นบ่อ้าง ครูบาอาจ๋ารย์พระสงฆ์พระเจ้าตี้ดีๆ นี่เปิ้นบ่อ้าง เปิ้นเป๋นแผ่นดินนะ หื้อเขาได้อยู่ได้อาศัย เฮียนฮู้นักธรรมกา บาลีกา อภิธรรมกา จ๋นได้ดิบได้ดี จ๋นเป๋นมหาเปรียญไป จ๋นได้ปริญญาหยัง บ่อ้างหยังสักกำอะ หื้อเขาได้ไปได้ไป เหตุอั้นน่ะ อันนี้เปิ้นฮ้องว่า แผ่นดินนี้ทรงไว้ซึ่งสรรพสิ่งต่างๆ แล้วข้อต่อไปข้อตี้ห้า แผ่นดินเลิกล้างจากความยินดียินร้าย และความคิดเบียดเบียนสัตว์ แผ่นดินนี่นะ เลิกล้างจากความยินดียินร้าย ความคิดเบียดเบียนสัตว์ คือแผ่นดินนี้บ่ยินดีบ่ยินฮ้ายกับใผ บ่คิดจะเบียดเบียนใผ บ่คิดจะยกย่องใผหื้อเกินล้ำไป บ่คิดจะเบียดเบียนใผ แผ่นดินคือแผ่นดิน จะเอาขุดหื้อเป๋นฮ่องเหมืองก็เป๋น จะเอาถมขึ้นแป๋งถนนก็เป๋น จะเอาดินมาถมแป๋งบ้านก็แป๋งอยู่ เยียะจาใดก็ได้แผ่นดินนี้ คนดีนี่ก็เหมือนกับอย่างเอี้ย บ่โกรธบ่เคียดบ่แค้นหยังกับใผ พระอรหันต์ตังหลายต่างๆ ก็เหมือนกับแผ่นดินนี้ ป้อแม่ปี้น้องตังหลาย อันนี้มันจะยาวหน้อย ตุ๊ลุงจะบ่ถามละ หรือว่าใผตอบได้ก็ตอบมา แผ่นดินนี้จะเรี่ยรายของอันน่าพึงใจ๋และน่าพอใจ๋ แผ่นดินก็ยังคงเป๋นเช่นนั้น คือหมายความว่าแผ่นดินก็คือเป๋นแผ่นดิน อันข้อตี้นึ่ง บ่ดีใจ๋ ใผเอาหยังมาแป๋งก็แป๋งเป๋นอย่างอั้น แผ่นดินนี้ปราศจากเครื่องประดับตกแต่ง ข้อสอง ข้อสามนี่แผ่นดินบ่มีจ้องบ่มีฮู ข้อสี่แผ่นดินทรงไว้ซึ่งหมู่สรรพสิ่งต่างๆ ข้อห้า แผ่นดินเลิกล้างจากความยินดียินฮ้าย บ่คิดจะเบียดเบียนใผ คนดีก็อยู่แผ่นดินนี้ได้ คนฮ้ายก็อยู่แผ่นดินนี้ได้ บ่ซ้ำบ่เติมใผ และแถมอย่างนึ่งเปิ้นว่าเป๋นคุณธรรมของป้อของแม่ ป้อแม่ตี้ดีนี้จะต้องเหมือนกับแผ่นดิน บ่ฮักใผนัก บ่จังใผนัก ดีก็จ้าง ฮ้ายก็จ้าง ฮักเต้าเดียวกั๋น จังเต้าเดียวกั๋น ป้อแม่จะเป๋นคนอย่างแผ่นดิน เลี้ยงลูกมา ขี้ใส่ตัก เยี่ยวใส่ตัก เอาแม่เอาป้อเป๋นส้วม อาบน้ำก็อาบบนตักแม่ บนตักป้อ สารพัดอย่าง ขี้เยี่ยวใส่ตักป้อตักแม่ ป้อแม่บ่ว่าหยังสักอย่าง ยินดียินบานกับลูกเมื่อน้อยๆ ก่ำลังกิ๋นข้าวอยู่ ลูกก๋านไปก๋านมา ขี้ส่องหน้าป้อส่องหน้าแม่ ก่ำลังกิ๋นข้าวอยู่ อดสาไปเจ็ดไปล้าง ปิ๊กมากิ๋นข้าวแถม บ่จ๊ะบ่เหยืองลูกเต้า เจ็บเป๋นเย็นอุ่นนั่งเฝ้า ตุ๊ลุงไปฟอกเลือด ละอ่อนอายุ 13 ปี๋ เป๋นโรคไต ไปฟอกเลือด แล้วได้ยินข่าวว่า ว่ากั๋นว่าวันนี้ก็วันพูกวันฮือเนี่ย ละอ่อนคนนั้นจะได้ไตใหม่ เอามาใส่ แล้วจะบ่ได้ฟอกเลือดต่อไปละ ไตตี้ได้มาคือไตใผ ไตแม่ของตั๋วเอง ยินดีหื้อเปิ้นผ่าเอาไตออกข้างนึ่ง แล้วเอาไปใส่หื้อลูก ลูกแม่ญิงลูกสาว แผ่นดินก็คือแผ่นดิน แม่ก็คือแม่ ลูกทุกคนเกิดออกมาจะเป๋นโจ๋รฮู้ จะเป๋นรัฐมนตรีบ่ฮู้ ขี้ใส่ตักแม่ เยี่ยวใส่ตักแม่ ตักป้อตวย ตักป้อตักแม่ตวย ยอมทุกสิ่งเปื้อลูก หื้อกำเนิดมาทุกสิ่งทุกอย่างแล้ว ไตก็หื้อแล้ว ตับก็หื้อแล้ว เส้นเลือดไขมันก็หื้อลูกกู้อย่างแล้ว เวลานี้ลูกจะผ่าตัดเอาไตใหม่เข้าใส่ แม่ก็ยอมหื้อเปิ้นผ่า บริจาคไตตั๋วเก่าแถมแก่นนึ่ง เอาหื้อลูกสาว อันนี้ตี้นำมาเสนอเปื้อหื้อเฮาตังหลายเปรียบเทียบ คนตี้เป๋นลูกเป๋นเต้าของป้อของแม่ เถิงเปิ้นจะเป๋นขี้เหล้าเมายา คนเล่นก๋านพนัน บ่ดีจาใดก็คือป้อคือแม่ คือเปรียบกับแผ่นดิน นายกเมือบ้านบ่ได้ประดับประดาธงชาติธงอะหยังสักอย่าง บ้านแม่ แม่ก็ต้อนฮับอย่างเก่าอย่างเดิมนะ คือบ่ยกย่องบ่สรรเสริญอะหยังสักอย่าง เฮานี่จะเอารัฐมนตรีมาตัดลูกนิมิต ประดับประดา ปูเสื่อปูสาด แป๋งโต๊ะ แป๋งเก้าอี้ โต๊ะฮับแขกไว้อย่างดี กะได้เป๋น 7 วัน 8 วัน นายกจะเข้าไปบ้าน รัฐมนตรีจะเข้าไปบ้าน แม่บ่เกียมอะหยังเป๋นแต๊เป๋นว่าสักอย่าง แม่เหมือนกับแผ่นดิน ป้อกับเหมือนกับแผ่นดิน ยินดีในอกในใจ๋แต่อั้นละ บ่ได้เกียมอะหยังเป๋นแต๊เป๋นว่า วันนี้ได้นำเรื่องนี้มาเสนอ หื้อป้อแม่ปี้น้อง ศรัทธาสันนิบาตตานข้าวได้ฟัง มีประโยชน์ตึงสองอย่าง นึ่ง เปื้อลูก เปื้อลูกศิษย์ลูกหา เปื้อประชาชนจาวบ้านจาวเมือง ฮ่อมหนูก็หนูไต้ ฮ่อมไนก็ไนเตียว มันจะบ่ยุ่งเหยิงกั๋น ตี้มันยุ่งเหยิงกั๋นตึงวันตึงวันก็เพราะว่าบ่ไต้ต๋ามฮ่อมต๋ามฮู บ่หนักแน่น บ่เป๋นจาวบ้านตี้ดี บ่เป๋นหัวหน้าตี้ดี มันเลยวุ่นวายกั๋น ตี้นำมาเสนอนี้เปื้อใค่หื้อเฮาทุกคน บ่ว่าตุ๊เจ้าพ่อนาย ป้อจายแม่ญิง ข้าราชก๋านบ้านเมือง ป้อก๊าพาณิชย์ หื้อทำตั๋วเหมือนกับแผ่นดิน จะไปยกย่องสรรเสริญกั๋นเกินไป จะไปใส่น้ำอบน้ำหอมกั๋นนักเกินไป หื้อทำตั๋วอย่างแผ่นดินนั่นนะ ขี้ใส่ก็ได้ เยี่ยวใส่ก็ได้ เอามาแป๋งตี้อยู่ตี้นอนก็ได้ เอามาปั้นเป๋นพระพุทธรูป เอาไว้ไหว้ไว้สาก็ได้ ได้กู้อย่าง มีเงินก็หื้อเปิ้นฮู้เปิ้นเข้าใจ๋ อย่าไปตกว่าเสี้ยงมีเต้าใดเต้าใดอวดหื้อเปิ้น มีเครื่องประดับประดาเต้าใดก็มาประดับประดานักเกินไป บ่ทำเป๋นตั๋วแผ่นดิน เป๋นแม่ย่าแม่ญิง ก็ควรฮักควรสงวนตั๋วไว้ ปกปิดของตี้บ่ควรปกปิด อันนี้เปิดเผยหมด ตังบนก็นุ่งสั้น ตังลุ่มก็นุ่งสั้น อันเนี้ยคือบ่ทำตั๋วเหมือนแผ่นดิน บ่เหมือนกับแม่ย่าแม่ญิงตังหลาย ขอขอบคุณกับปี้กับน้องเน่อ ตี้ฟังตุ๊ลุงมากู้เจ๊ากู้เจ๊า บ่าเดี่ยวนี้ 6 โมง 35 นาที เกือบ 40 ละ ได้อู้คนเดียวมาก็เกือบชั่วโมง ก็เกือบเกิ่งชั่วโมงป๋าย ใผใค่โทรศัพท์มาอู้กับตุ๊ลุง มาถามปัญหาหยังกับตุ๊ลุง ก็หื้อโทรมาได้เน่อ ถามมาได้แล้ว บ่าเดี่ยวนี้เปิดโอกาสแล้ว โอ้ อันนี้แก่ ได้กัดตองแก่แต๊ ฮัลโหล ครับ ฮัลโหลครับ อันตุ๊ลุงครับ อันนี้นงศักดิ์ จันเตอร์นะครับ ฮะ นงศักดิ์ จันเตอร์นะครับ นงศักดิ์ จันเตอร์ ครับ จันเตอร์ครับ อำเภอแม่ทาครับ โอ้ อำเภอแม่ทาปู๊น ครับ จะเมื่อ ตี้ได้ฟังตุ๊ลุงแล้วมาเนี่ยครับ พอดีมีความศรัทธาตุ๊ลุงก็เลย โอ้ โทรมาบ่ ฟังเนี่ยครับ เก็บกู้เจ๊าเนาะ ช่วงนี้เนาะ กู้เจ๊าเนาะ ครับ ครับ ตุ๊ลุงครับ ผมขอถามคำถามหน่อยเน่อ ได้ก่ะ ใผจะตอบก็ได้นะครับ อันก็คำถามบ่ยากเนาะ เนาะ บ่ยาก ตี้ได้ฮู้มาจากโทรทัศน์อะครับ อัน อะหยังเป๋นมิตรกับมนุษย์ครับ อะหยัง แล้วก็อะหยังเป๋นศัตรูของมนุษย์เนี่ยครับ อะหยังเป๋นมิตรกับมนุษย์ ครับ อะหยังเป๋นศัตรูของมนุษย์อะ บ่ยากครับ อะหยัง ของทางธรรมนะครับ เป๋นคำถามทางธรรมนะครับ เออ เป๋นทางธรรมเนาะ ครับ ครับ เออ ใผตอบก็ได้นะครับ ตุ๊ลุงครับ เดี๋ยวนะครับ เออ ยินดีเนอะ ครับ เดี๋ยวด้วยครับ อัน ผมต้องการญาติธรรมโทรศัพท์ สายทางโทรศัพท์นะครับ เออ เออ ถ้าใคร คล้ายๆ ผมความรู้ยังกว้างขวางเนาะ เออ อันถ้าใผ ผมขอฝากเบอร์โทรไว้เนาะ ถ้าใผต้องการ ผมต้องการแลกเปลี่ยนความรู้ ความรู้ยังกว้างขวาง แต่ผู้จายก็ได้ครับ เออ ไอ้หนานจูก็ได้ครับ ใผก็ได้ เออ เพราะว่าอัน ผมบ่ค่อยมีญาติธรรม อ๋อ ญาติธรรมทางโทรศัพท์เนี่ยครับ คือ เออ อาจจะอยู่ ส่วนใหญ่จะอยู่ครับ เออ บ้านนะครับ บ่ค่อยได้ไปอู้ไปจ๋าใผเลยครับ เออ ก็ขอฝากเบอร์โทรไว้ตรงนี้ครับ เออ เออ อู้กับญาติธรรม ไอ้หนานจูก็ได้ครับ หรือใผก็ได้ ใผใค่เป๋นญาติธรรมก็ ครับ ตี้โทรศัพท์ เออ ขอ เตรียม ผมขอฝากเบอร์โทรไว้เด้อ เตรียมปากกาไว้เนอะ เตรียมกระดาษไว้เนอะ ครับ เอาบอกมา 06 เด้อ เออ ตุ๊ลุงครับ เออ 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 180 ครับ 180 ครับ อันเดียวกันเนอะ 4372 ครับ 180 1372 4372 ครับ 180 4 4 3 3 7 72 2 ครับ คือต้องการญาติธรรมแต๊ๆ ครับ เพราะว่า เออ ผมเคยได้อู้จ๋ากับใผแล้ว ตุ๊ลุงครับ บ่ได้อวดนะครับ ขอขมาอภัยด้วยนะครับ สี่ ผมถามได้ ใผตอบก็ได้นะครับ 482 อะหยังก็ 1 180 ครับ 180 ครับ ก็ได้ 4372 กันเดียวตรงนี้อย่าจดไว้ ตี้โรงซักนะครับ 180 ครับ 43 180 4372 4372 ครับ 4372 โรงซัก เออ ไอ้หนานจูก็ได้ครับ หันเปิ้นอู้ดีมากๆ นะครับ เออ เปิ้นอู้ดีเนาะ จื้อว่าหยัง มีคุณธรรมดีอะ จื้อหยังก็ ก็ได้ครับ จื้อหยังก็ จื้อว่าหยังก็ จื้อนงศักดิ์ครับ นงศักดิ์ ครับ เออ จื้อนงศักดิ์ ใผก็ได้นะครับ ญาติธรรมนะครับนะ เออ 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 อันใด ผมก็ เพราะด้วยความรู้ผมเนี่ยบ่กว้างแบบเนี้ย เนี่ย เออ ตุ๊ลุง เข้าใจ๋ละ คำถามตี้ เออ เข้าใจ๋ละ อย่างตี้อู้มานะครับ เออ เออ ผมบ่ฮู้เลยครับ ตุ๊ลุง เออ เออ เข้าใจ๋ละ อันหยังเป๋นมิตรกับคนตี้สุด ครับ อันหยังเป๋นศัตรูกับคนตี้สุด ครับ อันหยังเป๋นศัตรูกับมนุษย์นะครับ ศัตรูนะ ศัตรูนะ ใผตอบก็ได้หรือตุ๊ลุงก็ได้ครับ เออ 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 เพราะว่า ไปอีกก็ได้ครับ ตุ๊ลุงครับ เออ โชคดีเนอะ เอา ใผตอบได้ก็ตอบมาเนอะ ธนงศักดิ์ อำเภอแม่ทา ใค่เป๋นมิตร เป๋นญาติธรรมกับผู้คน ป้อหนานจูก็ได้ ใผก็ได้ โทรศัพท์ โทรศัพท์ว่า โทรศัพท์ว่า 180 4372 180 4372 ใผใค่ตอบปัญหาว่าอันใดเป๋นมิตรกับคน อันใดเป๋นศัตรูกับคน แต่อันตี้เฮาคัดได้นะ อันนั้นอู้นักไปหน่อย ใผได้ก็ตอบมาเนอะ แล้วใผใค่เป๋นมิตรกับธนงศักดิ์ก็หื้อโทรไปหาเปิ้นต๋ามเบอร์นี้ ฮัลโหล เจ้า นมัสการเจ้าตุ๊อุ๊ย เออ จะตอบปัญหาตุ๊อุ๊ยก่อนนะเจ้า เออ เออ ของตุ๊อุ๊ยก่อนเนาะ เจ้า ตี้ว่าแผ่นดิน อ๋อ แผ่นดินนี่บ่ เจ้า เออ จ๋ำได้อะเนาะ เจ้า เออ เออ เอ้า ตอบมา มันยาวลงไป กั๋วบ่ได้อีก อ๋อ นึ่ง เฮาก็เอาสั้นๆ หน่อยเนาะ เออ ก็ข้อนึ่งก็คือบ่ยินดียินฮ้ายกับใผเกินไป เออ เจ้า นั่นน่ะ สอง สองนี่ อันปราศจากเครื่องประดับประดาตกแต่ง เจ้า แผ่นดินบ่มีเครื่องประดับประดา สาม สามนี่ คือบ่มีเจ้า บ่มีฮู คือ เออ บ่มีโพรง แล้วก็คือ เออ อะหยังตี้ตุ๊อุ๊ยว่าบ่มีตี้ติเลย อะ เข้าใจ๋ละ เข้าใจ๋ละ แต่ตี้ ข้อสี่นี่ ปราศจากสรรพสิ่งต่างๆ เออ คือบ่เรียกร้องค่าตอบแทน เออ เจ้า แล้วก็ ห้า ข้อห้านี่ บ่เบียดเบียนคนอื่น เออ เจ้า บ่เบียดเบียนสัตว์ บ่เบียดเบียนคน เจ้า โอ้ย เก่งเนาะ ยังได้อยู่เนาะ พอจะจ๋ำได้เจ้า เออ พอจะจ๋ำได้ อันตี้อ้ายเปิ้นถามมานี่ก็คงจะเป๋น ถ้าเป๋นศัตรูก็คงเป๋นความชั่วเจ้า เออ แล้วก็ ถ้าเป๋นมีดก็คงเป๋นความดีอะเจ้า ความหมายเนาะ เออ เจ้า ใจ้จะถูกอะเนาะ เจ้า อุ้ยก็กึ๊ดอย่างนั้นน่ะ แน่เนาะ เออ เออ เจ้า เออ นมัสการนะเจ้า ยินดีเนอะ สวัสดีเจ้า เออ น้องบานเย็นตอบว่า ความดีเป๋นมิตรของคน ความชั่วเป๋นศัตรูของคน เออ โทรมาเต๊อะเน่อ ลุงเปิดโอกาส ฮัลโหล สาธุเจ้า เออ ไอ้เจ้าอยากจะถามหน่อยเดียวเจ้า ถามเนาะ เจ้า เขาว่าตุ๊ลุงว่าต้องใส่ชุดขาวไปวัดตามเปิ้นก่อเจ้า ฮะ เปิ้นใส่ชุดขาวนี่ไปวัดนี่ เปิง ก่อเจ้า เปิง แล้วก็เขาว่าอันเปื้อขาวในซาลาเปามันหมายความว่าจะใดเดียวทุกๆ ตอบเจ้า เออ เออ เขาจังว่ากั๋น เออ ดีนะเจ้า เออ สาธุเจ้า เออ ยินดีเน่อ คนตี้ว่าซาลาเปานั้น คือคนตี้บ่ไปต๋ามห้อมต๋ามฮู คนตี้เอาใจ๋ตั๋วเองว่าตั๋วเนี้ยบ่ได้ คือว่าตังนอกมันขาวแต๊ ใจ๋มันดำเนี่ย แต่ว่ามีแม่ชีตี้บ้าวัด ตี้วัดตี้นึ่งนะ มันบอกว่า เถิงว่าในจะดำ แต่ว่ามันยังหวานอยู่ คือในถั่วก็หวานอยู่ ไส้หมูก็หวานอยู่ คือคนเฮานี่มันว่าหื้อกั๋นว่าเล่น ขาวนอกในดำ ปากนี่อยู่บ้านนี่ปุดโต้ แจ้งหมูแจ้งหมา แจ้งลูกแจ้งเต้า เถิงแต่งเวลาไปวัดไปวานี่แต่งชุดขาวหื้อเปิ้น อันนี้ฮ้องกั๋นว่าใจ๋ดำ ใจ๋ดำก่ำเศร้า ขาวนอกดำใน มันก็มีก็ทั่วๆ ไปอะ มันบ่ใจ้เสมอกั๋น ตี้ขาวนอกขาวในก็มี ขาวในแล้วก็ดำนอกก็มี ดำตึงนอกดำตึงในก็มี อย่างเป๋นตุ๊เจ้าพระนายเนี่ย จะว่าเป๋นตุ๊เจ้าพระนายห่มเหลือง บางทีก็เหลืองตังนอกบ่ดาย ตังในดำ เนี่ย สารพัดอย่าง วันนั้นก็หันตำรวจจับในทีวีอะ เมาเหล้า อันเนี้ยเหลืองตังนอก แต่ในเมาเหล้ากิ๋นเหล้า ใจ๋ดำเหลือศรัทธาจาวบ้านจาวจองอยู่ อันนี้ก็บ่ต้องสงสัยละ นุ่งไปเต๊อะ มันดำของเฮา ขาวของเฮา บ่ใจ้ดำใผ จะไปอาย สิ่งตี้ควรอายนั้นก็คือของตี้บ่ดีทำ ด่าป้อด่าแม่กา อะหยังหมู่เนี้ย ตี้มันบ่ดีบ่ดีเนี่ย อันนั้นคือสิ่งตี้บ่ดีทำ แค่นุ่งผ้าขาวบ่ดาย ตี้เขาว่านะ ซาลาเปาเนี่ย ซาลาเปานี่ตังนอกมันขาว แต่ในมันดำ แต่กิ๋นหวานอยู่นะ อย่าไปมันบ่หวานเน่อ โอ้ ยินดีเน่อ ฮัลโหล ฮัลโหล สวัสดีเจ้า โอ้ เออ จากแม่วางเจ้า ฮะ มาสาย เปิ้นก็ยังมาตุ๊ลุงเนาะ เออ ดำกับขาวนี่นะ แต่เปิ้นมาเหมือนกั๋นเด้อ จะมาเต๊อะเนาะ เออ ตี้ไหนฮะ ลืมไปละ เออ สันทรายแม่วางอะเจ้า ฮะ มาสายอะเจ้า เออ สันทรายเนาะ เจ้า สันทรายเนาะ เจ้า สบายดีเจ้า โอ้ จ้างเขาเต๊อะ ป่อยเขาว่าเต๊อะ เนาะ ถ้าเฮาบริสุทธิ์ใจ๋หรือยัง อันนี้เปิ้นถามนะเจ้า เปิ้นบ่ได้ผิด เปิ้นถาม เปิ้นบ่ฮู้นะเจ้า เปิ้นบ่ฮู้เนาะ ไส้ขาวในดำ ไส้ดำในขาวเลยเนาะ เออ แม่น มันเป๋นซาลาเปา ตุ๊ลุงอู้นี่มันต้องมีสติขนาดนะเจ้า โอ้ ยินดี ถามว่ามันอย่างไรเนาะ ฮะ มันดำมันก็ดำหวานเนาะ เออ แม่นกั๋น มันไส้ดำมันก็หวานดีเนาะ โอ้ มันหวาน ถ้าเฮาดำ เฮาดำในเฮาดีก็เป๋นหยังนะเจ้าเนาะ บ่ใจ้หมิ่นหม้อลูกเนาะ เจ้า ตำถั่วลูก ไส้หวานลูก ตลกดีนะตุ๊ลุงเนาะ เออ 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 เขามาเต๊อะ ก็ถึงว่าอันบางคนโขดคือเปิ้นว่ะ เออ ว่าอันบางทีคนอย่างว่าเนาะ อย่างว่า อันหันมาใส่ผ้าขาวในมันดำอยู่เลย เออ ตังในมันดำ ตังในเป๋นซาลาเปา คนเฒ่าก็เดี๋ยวอี้เขาก็เกลียด ถ้าเฮาเป๋นซาลาเปาก็จะอันนั้นก็ โอ้ ไม่ได้ ไม่เกลียดเท่าอย่าง เอาในมันดำมันไส้หวานหน่อยๆ เนี่ย โอ้ย ขอหื้ออันอายุมั่นขวัญยืนนะตุ๊ลุงเจ้า โอ้ ม่วนใจ๋เลยได้ฟังกู้เจ๊าเลยเจ้า เออ ปันปอน ได้โทรมาก็ฟังหาตุ๊ลุงกู้เจ๊า เออ เจ้า เออ เออ ยินดีเนอะ เจ้า ยินดี ยินดีกับลูกกับหลานกับปี้กับน้องกู้คนกู้คน ตุ๊ลุงนี่จะเป๋นแบบแผ่นดินนะ อย่างตี้อธิบายมาตะเกีย เอากู้อย่าง ดีเฮาก็ฮับ ฮ้ายเฮาก็ฮับ ฮับไว้อย่างไว้พิจารณาลอ หื้อมันดีขึ้นเต๊อะ ใผจะขี้ก็ใส่ ใผจะเยี่ยวก็ใส่ ใผจะเอามาแป๋งพุทธรูปได้หมด บางคนก็ยกย่องดี ขออนุโมทนากับกู้คน กู้คน เออ อู้ไปอู้ไป จะ 7 โมงแล้ว ฮัลโหล ไหว้สาเจ้า เออ หัน หัน มาแล้ว มาดอนตาลมาแล้ว ดอนตาลมาแล้ว เจ้าเก่า เจ้าเก่า แฟนพันธุ์แท้เนาะ บ่มาบ่ได้เจ้า เปิ้นถามหา เออ บ่มา เออ แม่นเนาะ เปิ้นถามหา ถามหา เออ ไปไหนหมด เนาะ หายไปไหนเนาะ วันนี้มีกำถามเจ้า เออ มีกำถามกา ก็กำถามตี้นี่ ว่าคนเฮาเนี่ย มีอะหยังเป๋นอาวุธในตั๋วของคนเฮาเนี่ยค่ะ ในตั๋วคนเฮานี่มี มีอะหยังเป๋นอาวุธ อ๋อ กำถามตี้สองนี่ถามละอ่อนเนี่ยเจ้า เออ ใหญ่นี่ห้ามตอบ สองต๋า สองมือ แปดขา แต่ว่าบ่มีหัว อันนี้อยากถามน้องพิมพ์ น้องอาม สองขา สองมือ แปดขา แปดขา บ่มีหัว มีหัว เจ้า สองต๋า สองมือ แปด แปดขา บ่มีหัว ถามน้องอาม น้องพิมพ์ น้องบิว น้องป๊อปเนาะ เจ้า เออ ฟังเสียงละอ่อนหายไปหลายวันแล้ว เออ มันบ่ตันเปิ้น กึ๊ดเติงหาเขาอะ เออ เจ้า กึ๊ดเติงหาเขา เออ แล้วคนเฮา เติงหา คนเฮามีอะหยังเป๋นอาวุธ เจ้า เออ อันนี้ สองอย่าง คนใหญ่ตอบก็ได้เจ้า เออ ใผตอบก็ได้เนาะ เจ้า แล้วก็ เจ้า เออ คนตี้ เออ ใผได้ก็ตอบมาเน่อ ตุ๊ลุงก็ปอจะตอบได้ น้องป๊อป น้องบิว น้อง ฮัลโหล น้องพิมพ์ ฮัลโหล นมัสการเจ้า อันนี้น้องพิมพ์ น้องป๊อปเจ้า น้องป๊อปเนาะ เจ้า บ้านน้ำต้น ปู่เจ้า ฮะ ปู่แม่นก่อเจ้า ปู่ บ่มีหัวเนาะ เออ ถ้าจะแม่นน่ะ สองต๋าเนาะ ฮัลโหล เจ้า เออ สองต๋า แปดตี๋น สองมือ กิมใหญ่กิมน้อยเนาะ เจ้า มีหัว ถ้าจะปู่เนาะ เจ้า ยินดีเน่อ เปิ้นถามน้องป๊อป น้องกู้คนน่ะ ยินดีเน่อ เจ้า วันนี้ไหว้พระเจ้าตวยตุ๊ลุงก่อ บ่ได้ บ่ตันเจ้า เออ เป๋นหยัง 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 อ้าว โชคดีเน่อ เจ้า บุญฮักษา อันนี้เป๋นกำตอบของน้องพิสมัย เปิ้นว่าปู่สองต๋า แล้วบ่มีหัว อันนี้ก็ถ้าจะถูก แล้วคนเฮามีอะหยังเป๋นอาวุธ คนเรามีอะไรเป็นอาวุธ ใผตอบได้ลองตอบมาลอ คนใหญ่ก็ได้วะ ละอ่อนก็ได้ ก็ได้ ไก๋ก็ได้ ฮัลโหล อ่านเจ้า เออ ถ้าใค่ถามเบอร์โทรศัพท์ของจูเจ้า เออ เปิ้นหันจูแหละ เจ้า กำเดียวเปิ้นก็ กำเดียวเปิ้นก็โทรมาละ เจ้า เออ แต่อย่าเนาะ อะไรต้านนั้นฮู้เบอร์เปิ้นก่อ โอ้ มันลืมไปเหียแล้ว จดไว้แล้วก็ลืมไปเหียแล้ว อ๋อ กำเดียว ไหว้พระตวยตุ๊ลุงอะ ไหว้พระกา เจ้า เออ ดี แต่ตุ๊กวันนี้นะ ไหว้พระต๋อนค่ำนะ เออ เพราะว่าพุทธคุณธรรมคุณแน่นอน เออ พระหู กายยันทุ พระหู พระหู เออ กาย เออ ยันทุน เออ มีเก้าจั๊น เออ ดี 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 ก็ยอดธรรมคาถาตัวนี้เนาะ เออ อีกว่า เออ อันเนี้ย เกียมปากก๋าเน่อ ปากก๋ากับดินสอเน่อ จะบอกบ้านเลขตี้ป้อหนาน อันเบอร์โทรศัพท์ป้อหนานจูนะ เจ้า เกียมละ เจ้า เกียมมาเน่อ 065 ฮะ บ้าน เบอร์โทรศัพท์ป้อหนานจู 065 0 65 6 5 ใส่ปัญญาของเปิ้น กำอู้ยังบ่ถูกเตื้อ ฮัลโหล ครับ เออ ไหว้สาครับ เออ ลุงครับ เออ เอามุกจะถามน้องพิมพ์ จะถามน้องป๊อป จะถามน้อง เออ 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 ถามมาเลย 7 โมงแล้ว ถามว่า วันเกิดของตุ๊ลุงของเดือนเมษาเนี่ย ตรงกับวันตี้หยัง เออ ลุงทอง เออ ของหลวงปู่อุ๊ย เออ นะครับ ครับ ถามน้องพิมพ์ ถามน้อง เออ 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 น้อง เข้าใจ๋ อาม ใก้ๆ ครับ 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 ยินดีเน่อ ฝั่งม่วงถามมาว่า เดือนเมษานี้วันเกิดของตุ๊ลุงตี้อู้บ่าเดี่ยวเนี่ย วันตี้อะหยัง ใผตอบได้ตอบมาเน่อ ฮัลโหล ขอนมัสก๋านเจ้า เออ น้องพิมพ์หวา น้องป๊อบเจ้า เออ น้องป๊อบกา วันพฤหัสเจ้า บ่ใจ้ วันตี้อะหยัง วันตี้ 13 เจ้า เดือน คือเดือนเมษายนเจ้า เออ ถูกต้องแล้วเน่อ เจ้า วันตี้ 13 เมษา นิมนต์ตุ๊เจ้า 149 ต๋น มาเน่อ เจ้า ปากั๋นมาสืบจะต๋าเต็มศาลาอั้น เออ เอาข้าวเอาแก๋งมาเลี้ยงตุ๊เจ้าตวยเน่อ เจ้า ปากั๋นมาเถิงเสี้ยงบ้านน้ำต้น เออ แล้วหยังแถม เออ เอ้า มีโปรโมเตอร์เว้ย จะมาก่อเอ้เนาะ จะมาก่อ มาเจ้า เออ บอกหื้อโปรโมเตอร์ตวยเน่อ ตี้อยู่ตังหลังนั่นน่ะ มาทำบุญตวยตุ๊ลุงเนาะ มาสืบจะต๋าตวยกั๋น ปี๋ใหม่เนาะ เจ้า 13 เมษา ศรัทธาเปิ้น บ้านศาลานี่เปิ้นจัด ลูกศิษย์ลูกหาจัดหื้อ ไปตวยแม่ไอ้หน่อยไปตวยเจ้า เออ หื้อแม่ไอ้หน่อยไปตวย เออ ไอ้หน่อยอยู่บ้านศาลานี่รู้เนาะ เจ้า อยู่แม่กะห้างกะ เจ้า เออ สร้างบ้านกั๋นเจ้า ฮะ สร้างบ้านกั๋นเจ้า โอ้ เปื้อนบ้าน บ้านใก้เฮือนเคียงกั๋น ยินดีเน่อน้องเน่อ เจ้า เออ บุญฮักษา ลูกบุญฮักษา เอา วันนี้มีหลายสายเฮ้ย ป้อหนานจู บ่โทรมาสักกำ อยู่ตี้ไหนบ่ฮู้เน่อ แก้ปัญหาหื้อเปิ้นกำเน่อ ป้อหนานเน่อ เปิ้นถามหาป้อหนานจูตึงสองคนก่อน บ้านทา บ้านแม่ทาปุ้นก็ถาม เออ ป้อหนานจูนี่ดังแต๊ๆ เดี่ยว ฮัลโหล กราบนมัสก๋านเจ้า เออ อ๋อ นี่ตุ๊สองออกไปใจ้กะ ฮะ ท่านตุ๊สองออกไปใจ้กะ ฮะ สถานีตุ๊ทองออกไปใจ้กะ สถานีตุ๊ทอง เจ้า เออ แม่นนะลูก อ๋อ นี่ท่านอาจ๋ารย์กะเจ้า เออ ตุ๊ลุงเจ้า เออ ตุ๊ลุงเจ้า เจ้า เจ้า ถามว่าอันว่าตุ๊ลุงมีถ่ายชีวิตโคแล้วกะเจ้า มีก่ะ เจ้า ตานล่อง ตานล่องตวย ไถ่ถอนจีวิตสัตว์ตวย อ๋อ อันขอเปิ้งบารมีตุ๊ลุงได้ก่อเจ้า อะหยังอะ ประกาศหาเปื้อนเจ้า ประกาศหาเปื้อน คือมันเช่ารถตู้ไปตี้พระบาทสี่หอยเจ้า เจ้า สี่ล้อแม่เอ้ยกับเจ้านี่มันเต็มแล้วเจ้า ว่าอย่างไร อำพรสันทรายเจ้า อำพรสันทราย ประกาศ เจ้า ประกาศว่าอย่างไร รถตู้เจ้า รถตู้เจ้า ฮะ จะไปรถตู้ก็มีเจ้า เออ เออ วันตี้ใด อ๋อ วันตี้ 17 ก็เจ้า วันตี้ 17 ปุ้น เจ้า ถ้าเปิ้นจะไปรถตู้ก็มีเจ้า มันเต็มแล้วเจ้า เออ รถสี่ล้อเจ้ามันเต็มแล้ว สองคนตรงนี้เจ้า รถอำพรเต็มแล้วเอ้ยเนาะ เจ้า สันทรายเจ้า เออ เปื้อนเจ้านะเจ้า เออ หื้อไปรถตู้เนาะ เจ้า เออ ก็ก่ำลังฟัง แต่เปิ้นมาฟังตุ๊ลุงเนี่ย เออ ก็บ่าเดี่ยวนี้ก็ได้ยินนะกะ บอก เออ แล้วก็เปิ้นฟังก็ได้ยินแล้วเนาะ ประกาศแล้วเนาะ ถ้าได้ยินก็ขอเช่ารถตู้กับแม่เปื้อน เปิ้นถึงชอบโอนไปกิ๋นจัดก๋านแล้วเจ้า เออ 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 ประกาศบ่าเดี่ยวเนี่ยนะ ลวดกั๋นเนี่ยเนาะ เจ้า 7 โมงป๋ายละ บ่ได้โทรหาตุ๊ลุง 2 วันเป๋นหวัดเจ้า โอ้ เป๋นหวัด เจ้า ปันหอมปันหายเน่อ เจ้า เออ ยินดี ยินดี ขอบคุณเจ้า เออ ยินดี ขอบคุณ นมัสก๋าน ยินดีกับกู้คนเน่อ ขอหื้อมีอายุมั่นขวัญยืน ฮิมาก๊าขึ้น มีโจคมีลาภ ไปตี้ไหนหื้อเปิ้นฮักเปิ้นโหม สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ขณะนี้ท่านกำลังฟัง สถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ 14 ปี ในวันเสาร์ที่ 11 มิถุนายน 2565 นี้ มูลนิธิครูบาศรีวิชัย จังหวัดเชียงใหม่ ขอเชิญชวนชายไทยผู้เลื่อมใสในพระพุทธศาสนา และศรัทธาครูบาเจ้าศรีวิชัย สมัครอุปสมบทเป็นพระภิกษุจำนวนเก้ารูป เป็นเวลา 9 วัน เพื่อเป็นสิริมงคลแก่ตนเองและครอบครัว เป็นรุ่นที่ 23 รุ่นเสริมสรรพมงคล อุปสมบท ณ วัดพระสิงห์วรมหาวิหาร แล้วเข้าไปฝึกปฏิบัติวิปัสสนากรรมฐานที่วัดร่ำเปิงตโปธาราม ผู้สมัครจะต้องมีอายุ